이제 냉난방기이기 때문에 이제 여름철에는 이제 곰팡이가 생기고요. 이제 겨울철에는 이제 먼지가 많이 쌓이기 때문에 여름이 오기 전에 한번 해주시고, 그리고 겨울이 지나고 나서 또 한 번, 총 1년에 2번 정도를 저희가 추천을 드리고 있어요. 사무실 특성상 이제 환기가 안 되는 경우가 거의 많아요. 그런 경우에는 훨씬 더 오염도가 빨리 쌓이고 곰팡이 오염도 심해지기 때문에 이제 사용하시는 이제 직원분들이 가장 몸에 해롭죠.